హలో అండి, నా పేరు అభిలాష్. సో నేను చాలా రోజుల నుండి నా యూట్యూబ్ ఛానల్ కోసం ఒక మంచి మైక్ కొందామని అనుకుంటుండే. సో అలా ఆ మైక్ కొందామని డిసైడ్ అయినప్పటి నుండి చాలా చూశాను. వేరియస్ మైక్స్ గురించి రివ్యూస్ చూశాను, చాలా మైక్స్ గురించి రీసెర్చ్ చేశాను. చూసిన తర్వాత బడ్జెట్లో రావాలి ప్లస్ మంచి క్లారిటీలో ఉండాలి అని చెప్పేసి చాలా రివ్యూస్ చూసిన తర్వాత ఒక ప్రోడక్ట్ అయితే నేను కంక్లూషన్కి వచ్చి ఆర్డర్ పెట్టాను. సో ఆ ప్రోడక్ట్ నాకు ఆల్మోస్ట్ ఒక 1 వీక్ బ్యాక్ నేను ఆర్డర్ పెడితే అది నాకు నిన్న రావడం జరిగింది. సో నిన్న ఆ ప్రోడక్ట్ గురించి చాలా వెయిట్ చేస్తూ నిన్న వచ్చింది. సో ఆ ప్రోడక్ట్ రిసీవ్ చేసుకున్నాను. సో ప్రోడక్ట్ ప్యాకింగ్ వచ్చి ఇలా ఉంది. సో మొత్తానికైతే ప్యాకింగ్ చాలా బాగానే చేశాడు. చూడండి, అమెజాన్ నుండి పర్చేస్ చేశాను. సో ఇలా దీనిపైన అమెజాన్ నుండి కూడా వచ్చింది. సో ఇలా సో ఈ ప్రోడక్ట్ మనకి రావడం జరిగింది ఎక్కడ నుండి అంటే గుజరాత్ నుండి వాళ్ళు షిప్ చేశారు. సో నాకు తెలిసి సెల్లర్ గుజరాత్ నుండి ఉండొచ్చు. నాకు అప్రాక్సిమేట్లీ ఒక 1 వీక్ పట్టింది ప్రోడక్ట్ రావడానికి. సో ఇంకా వెయిట్ ఎక్కువసేపు చేయకుండా ఫస్ట్ దీన్ని అన్బాక్సింగ్ చేసేద్దాం. ప్రోడక్ట్ అయితే మొత్తానికి ఓపెన్ చేశాను. సో ఓపెన్ చేయగానే నాకు ఫస్ట్ బిల్ అయితే వచ్చింది. ఈ బిల్ పైన నా అడ్రస్, షాప్ అడ్రస్ సో ఉందన్నమాట. యాజ్ చెప్పినట్టే నార్త్ నుండి వచ్చిందనమాట నాకు. సో ఇది బిల్. సో బిల్ కాకుండా సో ఇది ప్రోడక్ట్ అండి. ప్రోడక్ట్ వచ్చింది, ఇంకా బాక్స్లో ఏం లేదు. సో ప్రోడక్ట్ అండ్ బిల్ సో 2 వచ్చాయి. సో ప్రోడక్ట్ చూడడానికి ఇలా ఉంది. GRENARO J13 మైక్ నేను కొనింది. సో దీనిపైన ఎంఆర్పి వచ్చేసి 3,999 ఉంది. సో నాకు యాక్చువల్గా వచ్చింది 2,560 సంథింగ్, అంటే 2,600 అనుకోండి. సో నాకు వచ్చిన అమౌంట్ 2,600 రూపీస్కి వచ్చింది. సో ఇది ఫైనల్లీ మైక్ అయితే ఇలా ఉంది. సో బాక్సింగ్ అయితే చాలా లుక్రేటివ్ అండ్ అట్రాక్టివ్గా ఉందండి. సో దీన్ని కూడా ఓపెన్ చేద్దాము. దీన్ని మొత్తం కవర్ ర్యాప్ వచ్చింది. సో కవర్ ర్యాప్ ఓపెన్ చేయడానికి ఓపెన్ దిస్. సో కవర్ ర్యాప్ అయితే ఓపెన్ చేశాను. సో ఓపెన్ చేయగానే ఇలా స్లైడింగ్లా ఇలా వచ్చేసింది బయట. సో ఫైనల్లీ చాలా వెయిటింగ్ తర్వాత ఈ ప్రోడక్ట్ వచ్చింది. సో ఐమ్ గోయింగ్ టు రివ్యూ కాదులేండి, సారీ, అన్బాక్సింగ్ ఇట్. సో ఇలా ఇది ఒకటి వచ్చింది. ఓపెన్ దిస్. ఫైనల్లీ ఇది ఒకటి వచ్చింది. దీంట్లో ఏముందంటే నేను యాక్చువల్లీ 2 మైక్స్ ఒక రిసీవర్ ఉన్న సెట్ ఆర్డర్ చేశాను. మీరు చూడొచ్చు. సో 2 మైక్స్ ఒక రిసీవర్. సో ఇదొక మైక్ అండ్ ఇదొక రిసీవర్ అండి. సో అప్రాక్సిమేట్లీ ఒక మైక్ వచ్చేసి అరౌండ్ 2 ఇంచెస్, ఎగ్జాక్ట్లీ 2 ఇంచెస్ ఉంటుంది. సో 2 ఇంచెస్ అంత మైక్ ఉంది. చూడడానికి అయితే చాలా బాగుందండి. సో ఈ బాక్స్ సెల్ఫ్ ఛార్జర్ కూడా అనుకోవచ్చు. అంటే కింద ఛార్జింగ్ పోర్ట్ ఉంది. దీని లోపల పెట్టగానే ఇక్కడ నుండి ఛార్జింగ్ పెడితే ఆటోమేటిక్గా మైక్ ఛార్జ్ అయిపోతుంది. అండ్ పక్కనే ఒక చిన్న లైట్ ఉంది. సో మనం ఛార్జ్ అవుతున్నప్పుడు గ్రీన్ వస్తుంది. ఒకసారి ఛార్జ్ కంప్లీట్ అయిపోగానే అది టర్న్ ఆఫ్ అయిపోతుంది. సో ఇలా ఉందండి సెటప్ కంప్లీట్గా. సో ఒక రిసీవర్ అండ్ 2 మైక్స్. సో ఇది పక్కన పెట్టేద్దాం కొద్దిసేపు. ఇంకేం వచ్చాయో చూద్దాం. ఒక యూజర్ మాన్యువల్ వచ్చింది. సో ఇది మాన్యువల్ అండి. సో ఎలా వాడాలి ఏంటి అనేది కంప్లీట్గా ప్యాకింగ్ లిస్ట్, అబౌట్ యూఐ అని చెప్పి కంప్లీట్గా దీంట్లో ఉంది. సో అంటే దీని మైక్ గురించి కంప్లీట్ డీటెయిల్స్ ఇందులో ఉంటాయి. సో అదొకటి చూసుకుందాం.
బాక్స్ ఇలా వచ్చింది. దాంతోపాటు ఒక చిన్న దాంతోపాటు నాకు ఒక ఛార్జింగ్ కేబుల్ వచ్చింది. సో కేబుల్తో పాటు ఒక ఐఫోన్ కనెక్టర్, ఒక ఆండ్రాయిడ్ సి టైప్ కనెక్టర్, రెండు వచ్చాయండి ఆండ్రాయిడ్ సి టైప్ కనెక్టర్స్. సో ఇవి వచ్చాయి. సో ఈ 3 మైక్స్, అంటే ఈ 3 కనెక్టర్స్ అండ్ ఒక ఛార్జింగ్ కేబుల్ వచ్చింది అనమాట. సో నాకు కంప్లీట్గా నా సెట్లో వచ్చింది ఒక బాక్స్, ఇందులో ఇంక్లూడింగ్ 2 మైక్స్, ఒక రిసీవర్, సో ఒక ఛార్జింగ్ కేబుల్, సో కనెక్టర్స్. నార్మల్గా సింపుల్గా ఏం లేదండి. ఇది కనెక్టర్, ఈ కనెక్టర్ తీసుకొని, ఇది కనెక్టర్, సో ఈ కనెక్టర్ తీసుకొని జస్ట్ ప్లగ్ అండ్ ప్లే అనమాట. సో ఇది నా ఫోన్ అండి. సో నేను యాక్చువల్లీ ఒక ఆండ్రాయిడ్ ఫోన్ యూజ్ చేస్తున్నాను. సో దీనికి వేరే కనెక్టర్, ఇది ఆల్రెడీ ఆండ్రాయిడ్ వర్షన్లో ఉంది కాబట్టి ఆండ్రాయిడ్ ఫోన్. దీనికి డైరెక్ట్ సి టైప్ ప్లగ్ ఇన్ చేసేస్తే మైక్ కనెక్ట్ అయిపోతుంది. సో మైక్ కనెక్ట్ అవ్వడానికి ఇంకా ఆల్రెడీ కనెక్ట్ చేసేసాను. ఆల్రెడీ కనెక్ట్ చేసేసాను. సో పక్కన పవర్ ఆన్ బటన్ ఉంది, దీనికి పక్కనే పవర్ ఆన్ బటన్ ఉంది. సో మైక్ పవర్ ఆన్ ప్రెస్ చేయగానే గ్రీన్ కలర్ లైట్ వచ్చింది. సో ఇది చూడొచ్చు మీరు, గ్రీన్ కలర్ లైట్ వెలుగుతుంది అంటే నా ఫోన్ కనెక్ట్ అయిపోయింది. సో కనెక్ట్ అయిన తర్వాత ఇది డైరెక్ట్ మనం షెట్కి పెట్టుకొని అండ్ ఈ ఫోన్లో ఒక్కసారి నేను వీడియో రికార్డింగ్ ఆన్ చేసి ఒకవేళ వీడియో తీస్తే కనుక ఇది ఆడియో రికార్డ్ చేసుకుంటుంది. సో ప్రస్తుతానికైతే నేను జస్ట్ రీసెంట్గా ప్రోడక్ట్ కొన్నాను కాబట్టి నేను దీనికి రివ్యూ చెప్పలేను. సో రివ్యూ అప్రాక్సిమేట్గా నేను ఒక 1 వీక్ వాడిన తర్వాత మళ్ళీ ఒక వీడియో చేస్తాను, రివ్యూ వీడియో. సో ప్రోడక్ట్ అయితే చూడడానికి చాలా బాగుంది. ఇన్ కేసు ఎవరన్నా కొనుక్కోవాలి అని అనుకుంటే కనుక లింక్ నా డిస్క్రిప్షన్లో ఇస్తాను, మీరు కొనవచ్చు. అండ్ కంప్లీట్ డీటెయిల్డ్ రివ్యూ ఏమో ఒక 1 వీక్ నేను వాడిన తర్వాత దీని గురించి రివ్యూ చేస్తాను. సో మరిన్ని ఇలాంటి వీడియోస్ లేదా ఏదైనా ఇన్ఫర్మేటివ్ వీడియోస్ కావాలి అనుకుంటే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.